달려라 땅을 잃고 향신라 달려라 땅을 잃고 향신라 달려라 땅을 잃고 향신라 달려라 땅을 먹고 달려라 땅을 잃고 나왔네다 구름 바다 저 멀리 새 희망이 넘칠거린다 하늘 높이 하늘 높이 붕괴 꿈이 피어난다 여기 다시 여기 다시 떼어라 지구를 잃으면 새벽 내놈다 해처럼 전진 파도 해치고 달려라 땅을 잃고 달려라 땅을 잃고 달려라 미래저념꺼냐 미래저념꺼냐 푸른 바다 저 멀리 새 희망이 희망이 넘칠거린다 하늘 높이 하늘 높이 뭉갤 꿈이 피어난다 여기 다시 태어나 그리구가 눈을 뜬다 새벽을 냈다 헤어져라 거친 파도 해치고 달려라 땅을 잃고 박차고 아름다운 돼지는 우리의 고향 달려라 코난 미래저념 코난 우리들의 코난 우리들의 코난 아 진짜 눈물이 났다 눈물 나 눈물 나 와 눈물 우예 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 이번 만화 주제가 팩팅 솔레 아 아 아 아 우예 근데 오늘은 진짜 정말 부탁이에요 우리 고형씨한테 기별 한번 걸어봐도 될까요? 그랬다가 삼차례 갚으면 어떡해요 고형이 진짜 하는 걸 보니까 일단 지효는 우리가 검증될 거 저기 문자 왔네 만화박물관 곳곳에 숨겨진 빨간망토 만화 네꽃을 찾아 만화통은 언제 빨간망토 만화 안 돼? 오케이. 쉽게. 이거 제가 진짜 좋아하는 말 하거든요. 저 오늘 코스프레 했던 캣니. 캣니요. 이런 거 보면 막 지효 언니 기던데. 길데가 없어요. 아따! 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 아따!